హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు ఎస్ఎన్ గార్డెనింగ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో చిన్న ఎలక్ట్రానిక్ ఐటెం రిపేర్ చేయబోతున్నాము. అది ఏమంటే ఫాల్ సీలింగ్ ఎల్ఈడి లైట్. ఇక్కడ పిక్చర్లో చూస్తుంటే మీకు కనబడుతుంది. ఇది పైన ఫిట్ చేసుకుంటాం కదా ఎల్ఈడి లైట్, అదనమాట. దీంట్లో కొన్ని ఎల్ఈడీస్ డ్యామేజ్ అయిపోయాయి. సో అది ఎల్ఈడీస్ ఎలా మనం చేంజ్ చేసుకోగలుగుతాము, దీన్ని వేస్ట్ చేయకుండా అనేది ఈ వీడియోలో నేను చూపిస్తాను. ఈ ఎల్ఈడీస్ ఇక్కడ మన మార్కెట్లో ఎక్కడా దొరకలేదండి ఇది. కాబట్టి అమెజాన్లో నుంచి తెప్పించాను. ఒక ఎల్ఈడి కాస్ట్ వచ్చి ₹2, అంటే 100 ఎల్ఈడీస్ ₹200 పడింది ఫ్రెండ్స్. సూపర్ బ్రైట్ ఎల్ఈడీస్ మంచిగా ఉన్నాయి. సో మనం ఇప్పుడు వీడియోలోకి వెళ్దాం.